자, 이웃센터 관계자 여러분들, 기존 프레임에서 벗어나 주세요. 아파트는 기업이 만들고 허가는 정부 지자체가 내줬습니다. 안녕하세요. 층간소음을 방지해주는 남자 소방면입니다. 지난 8화 영상에서는 층간소음의 원흉인 건설사에 대해 말씀드렸는데요. 오늘은 제가 매 영상에서 자주 언급했었던 이웃사회센터에 대해 이야기를 나눠볼까 합니다. 뉴스나 층간소음 관련 영상 등을 보면 층간소음을 이웃사회센터를 통해 해결하라고 권고하고 있는데요. 그렇다면 이웃사회센터는 어떤 기관인지 알아보겠습니다. 소음진동관리법 제21조 2의 1항에 환경부와 국토교통부가 언급되어 있으며 관련 소음진동관리법과 행정규칙은 아래 링크에 올려놓도록 하겠습니다. 이웃사회센터는 환경부와 한국환경공단의 산하기관이며 공동주택 입주자 간 층간소음 갈등 완화에 필요한 서비스를 제공하는 중재상담센터라고 안내하고 있습니다. 하지만 온라인 커뮤니티나 이웃사회센터를 이용한 피해 세대들은 다음과 같이 이야기합니다. 층간소음 이웃사회센터는 아무 도움이 안 돼요. 지금 신청하면 3개월 후에 온대요. 내가 죽거나 윗집이 죽거나 살인사건이 나고 오면 뭐해요? 3개월을 기다렸다가 상담을 받았는데 윗집에 사람이 없다고 그냥 가버렸어요. 소음 측정을 하려면 또 몇 개월을 기다리래요. 층간소음 이웃사회센터에 법적인 권한이 없는데 상담만 하면 뭔 소용이 있나요? 저는 이와 같은 이유로 이웃사회센터는 중재해주는 센터가 아니라 상대 세대와의 관계를 더 악화시키는 기관이라고 생각합니다. 제 경험을 바탕으로 이야기 드리도록 하겠습니다. 첫 번째, 신청부터 측정까지 너무 오랜 기간이 소요됩니다. 보통 신청 후 2, 3개월은 기다려야지 소음 측정이 가능한데요. 물론 상대 세대의 동의 없이 측정은 가능하지만 이 과정에서 상대 세대와의 관계는 돌이킬 수 없는 강을 건너게 됩니다. 두 번째, 측정 시 상대 세대의 동의를 받는 절차가 있습니다. 하지만 대부분 상대 세대에서 동의를 해주지 않습니다. 신청 후 2, 3개월을 기다려서 측정하려고 했지만 상대 세대가 적극적으로 도와줄 리가 없습니다. 물론 동의 없이 소음 측정 진행이 될 수 있지만 측정 결과를 가지고 사용하는 데 제약이 많습니다. 이런 경우는 신청 세대에게 희망 고문을 하는 행위라고 저는 생각합니다. 세 번째, 측정을 진행할 때 상대 세대에서는 소음을 측정하는 것을 인지하고 있으므로 상대 세대가 집을 비우거나 평소보다 더 조심스럽게 행동할 수 있게 소음 측정 시 수위난도 초과가 나오지 않는 경우가 많습니다. 이렇게 될 경우 신청 세대는 예민한 사람으로 치부되고 이웃과의 관계도 더 악화가 됩니다. 네 번째, 층간소음으로 소송 진행 시 이웃사회센터에서 측정한 자료는 법적 자료로 사용하는 것을 제한하고 있습니다. 다섯 번째, 가해 세대가 꼭 위층이라는 증거를 확실히 가지고 측정하는지 저는 의문이 듭니다. 물론 오랜 기간 가해 세대와 수많은 분쟁을 통하여 확신을 하고 있겠지만 대부분의 가해 세대는 본인 집이 아니라고 주장할 가능성이 큽니다. 국가에서 운영되고 있는 이웃사회센터, 제 생각에는 층간소음 해결에 도움이 되지 않고 더 분란만 일으킨다고 저는 생각합니다. 그렇기 때문에 저는 층간소음으로 이웃사회센터의 도움을 요청하는 것은 추천하지 않습니다. 만약 이웃사회센터 담당자분께서 제 영상을 보신다면 다음과 같이 여쭙고 싶습니다. 첫째, 이웃사회센터를 이용한 피해 세대의 만족도가 얼마나 되는지. 둘째, 결과 보고서는 환경분쟁조정위원회 외 법적으로 증빙이 제한되는데 실효성이 있는지. 셋째, 통계에 따르면 약 25에서 30%는 가해 세대가 위층이 아닌 경우라고 하는데 옆집, 윗집, 아랫집 소음 측정을 할 수 있는 시스템이 있는지, 실제로 가해 세대가 윗집이 아닌 경우를 해결한 사례가 있는지, 가해 세대가 윗집이 아닌 경우는 없었나요? 아파트 자체가 부실공사로 지어졌을 경우 가해 세대 잘못이 아니라고 저는 생각합니다. 입주자가 아파트를 지은 게 아닙니다. 만약 피해 세대 아파트가 부실공사라면 소음 측정값을 신뢰할 수가 없다고 저는 생각합니다. 자, 이웃센터 관계자 여러분들, 기존 프레임에서 벗어나 주세요. 아파트는 기업이 만들고 허가는 정부 지자체가 내줬습니다. 만약 부실공사 때문에 발생하는 층간소음 문제에 대해 입주민들끼리 분쟁하고 해결하는 게 정상입니까? 예민한 사람들을 위해 법을 만들 수 없다는 태도로밖에 안 보입니다. 이웃사회센터에 대한 제 생각을 말씀드리자면 이웃사회센터는 모든 것이 바뀌어야 한다고 생각합니다. 이웃사회센터는 앞으로 어떻게 바뀌어야 하는지 다 같이 고민할 때입니다.
환경부 또는 관계자분들 해답은 아래 구독자 댓글에 있습니다. 댓글이 바로 국민의 생각입니다. 아래 구독자 댓글을 참고하셔서 앞으로 이웃사회센터가 나아갈 방향에 대해 다시 고민해 보시길 바라겠습니다. 이웃사회센터가 나아갈 방향성에 대해 제 생각을 짧게 말씀드리자면 이웃사회센터는 각 아파트별, 월별 층간소음 민원 현황 조사와 공동주택 성능 등급표 누구나 볼 수 있게 자료조사하여 배치하는 것이 어떨지 제안드립니다. 그러면 층간소음 피해로 이사갈 때 많은 도움을 받을 수 있을 것 같습니다. 즉, 국민들에게 층간소음에 대한 실효성 있는 정보를 전달하는 것이 국가기관인 이웃사회센터가 해야 할 일이라고 저는 생각합니다. 층간소음에 대해 저는 다음과 같이 생각합니다. 가장 큰 문제는 규제를 만들지 못하고 통제를 못하는 정부, 그 다음은 층간소음이 안 되는 집을 지은 건설사, 마지막으로 타인에 대한 배려가 없는 입주자라고 생각합니다. 다음 영상에서는 지난 8월 4일 개정된 주택법과 바닥 충격음 성능 검사에 대한 내용을 다룰 예정이니 많은 기대 부탁드리겠습니다. 층간소음 때문에 힘드신 분들은 아래 링크나 댓글로 사연 보내주세요. 여러분들의 사연을 토대로 영상으로 제작해 층간소음의 대응과 해결 방안을 알려드리도록 하겠습니다. 여러분들의 많은 참여 부탁드리겠습니다. 지금까지 층간소음TV 소방맨이었습니다. 감사합니다.